이 경우는 이 목젖, 연구개가 늘어져서 막는 사람들이 있거든요. 혀보다는 목젖이 이렇게 늘어진 사람들을 목구멍 안에서 이렇게 딱 걸어주는 건데, 이게 이 플렉시블한 형상기억 와이어를 써가지고 이렇게 만들어졌습니다. 그래서 이 목구멍 안으로 쓱 집어넣어서 목젖을 딱 당겨주면 뒤쪽 기도가 열리는 거죠. 이게 끼는 게 쉽지 않거든요. 그래서 어떤 디자인을 했냐면, 이렇게 해서 이것만 목구멍에다 이렇게 먼저 걸어서 딱 끼운 후에, 그 다음에 요거를 짜가닥 끼우면 안정적으로 유지할 수 있게 하는 거죠.